హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ది ఛానల్. తెలుగులోనే మొట్టమొదటిసారిగా ఇప్పుడు మనం ఐఫోన్ 14 Pro Maxని అన్బాక్స్ చేసుకోబోతున్నాం. కేవలం ఐఫోన్ 14 Pro Max మాత్రమే కాదు, ఐఫోన్ 14 కూడా మన దగ్గర ఉంది. నెక్స్ట్ ఇంకొక వీడియోలో ఐఫోన్ 14ని డెడికేటెడ్గా వీడియో అప్లోడ్ చేస్తాను. మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని మాత్రం ఉండండి. అండ్ ఇప్పుడు ప్రజెంట్ ఐఫోన్ 14 Pro Maxని మాత్రమే ఈ వీడియోలో చూపిస్తాను కాబట్టి 14 తీసి పక్కకు పెట్టేస్తున్నాను. 14 Pro Max అన్బాక్సింగ్ చెక్ చేద్దాం. అన్బాక్సింగ్ చూసిన తర్వాత ఇనిషియల్ ఇంప్రెషన్స్ ఇస్తాను. ఫస్ట్ సోనోవిజన్ని ఈ వీడియో అయితే స్పాన్సర్ చేస్తుంది. ఇది ఆరుండల్పేట బ్రాంచ్ అనమాట. సోనోవిజన్ వినోద అంటే ఎవరికైనా ఐడియా ఉంటుంది విజయవాడలో. ఒకవేళ ఎవరైనా ఐఫోన్ 14 Pro Maxని పర్చేస్ చేయాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తున్నాను, లొకేషన్ కూడా ట్యాగ్ చేస్తాను, ఒకసారి కాంటాక్ట్ అవ్వండి. అండ్ నెక్స్ట్ ఐఫోన్ 14 Pro Max బాక్స్ చూసుకున్నట్లయితే మనకి ఈ రకంగా కనబడుతుంది. మనకి బార్డర్స్ అయితే ఈసారి క్లాస్గా ఇచ్చారు. బాక్స్ మీద మనకి డైనమిక్ ఐలాండ్తో మనకి బాక్స్ మీద ఫోన్ కనబడుతుంది. లెఫ్ట్ అండ్ రైట్ సైడ్స్ ఐఫోన్ అని రాశారు. అండ్ మనకి ఇక్కడ ఎంఆర్పీ ప్రైస్ ఇక్కడ మనం చెక్ చేసుకోవచ్చు. 1,39,900 రూపాయలు, 10,000 రూపాయలు పెరిగింది. 1,40,000 రూపాయలకి అవైలబుల్గా ఉంది. హెచ్డిఎఫ్సి కార్డ్స్ కనుక మీరు ఉపయోగిస్తే మాక్సిమం తగ్గే అవకాశం ఉంటుంది. అండ్ టాప్లో చూసుకున్నట్లయితే ఐఫోన్ 14 Pro Max అని కనబడుతుంది. మీకు పీల్ ఆఫ్ పేపర్ కనబడుతుంది. అండ్ బాటంలో మీకు సార్ వాల్యూ మెన్షన్ చేశారు 1.6 వాట్ పర్ కేజీ. అండ్ నెక్స్ట్ ఇక్కడ సీరియల్ నెంబర్తో పాటు డీప్ పర్పుల్ 128 GB అని మనకి ఇక్కడ రాస్తుంది. సో ఇవి కింద కూడా మనకి పుల్ ట్యాబ్ అయితే కనబడుతుంది. ఫస్ట్ ఈ పుల్ ట్యాబ్స్ని అయితే పుల్ అవుట్ చేసేద్దాం. సో ప్లాస్టిక్ ర్యాప్ అయితే మీకు ఎక్కడ ఈ ఫోన్లో కానివ్వండి, ఎక్కడ మీకు బాక్స్ దగ్గర కానివ్వండి అసలు ప్లాస్టిక్ అనేది కనబడట్లేదు. కంప్లీట్లీ పేపర్కి అయితే షిఫ్ట్ అయిపోయింది యాపిల్. నెక్స్ట్ ప్లీజ్ బ్రో, వీడియో చూసే వాళ్ళు మాత్రం ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకొని చూడండి బ్రో. పక్కన యాపిల్ ఐఫోన్ 14 Pro Max కనబడుతుంది, ఎఫర్ట్స్ కనబడుతున్నాయి. సబ్స్క్రైబ్ చేసుకుంటే ఇంకా ఎఫర్ట్స్ పెట్టాలనిపించింది. సబ్స్క్రైబ్ చేసుకొని వీడియో చూసేసేయండి. అన్బాక్స్ చేసిన తర్వాత ఫోన్ అయితే మనకి టాప్లో కనబడుతుంది. దీనిపైన ఎటువంటి కవర్స్ లాంటివి కానీ ఏమీ ఉండవు. మనకి ఫినిషింగ్ మాత్రం నెక్స్ట్ లెవెల్ ఫినిషింగ్, ప్యాకేజింగ్ కూడా అంతే. ఎక్కడ మనకి రష్ చేసినట్లు కానీ ఏమీ లేకుండా టాప్ నాచ్ ఫినిషింగ్ అని చెప్పుకోవాలి. ఫోన్ తీసి పక్కకు పెట్టేద్దాం. అండ్ పక్కన మనకి పేపర్ మాన్యువల్స్ కనబడుతున్నాయి. ఇక్కడ మనకి సిమ్ ఎజెక్టర్ టూల్ని ప్రొవైడ్ చేస్తున్నారు. అండ్ యాపిల్ స్టిక్కర్, సింగిల్ స్టిక్కర్ ఒకటి మనకు ప్రొవైడ్ చేస్తున్నారు. నెక్స్ట్ పేపర్ వర్క్స్ అండ్ సిమ్ ఎజెక్టర్ టూల్, ఇవే బాక్స్లో వచ్చే కంటెంట్స్. నెక్స్ట్ ఒక కేబుల్ని ప్రొవైడ్ చేస్తున్నారు, టైప్ సి టు లైట్నింగ్ కేబుల్. ఇక్కడ అడాప్టర్ ఆల్రెడీ మిస్ అయిపోయింది, మనందరికీ తెలిసిందే, స్పెషల్గా చెప్పక్కర్లేదు. ఇంతే బాక్స్లో వచ్చే కంటెంట్స్ పక్కకు పెట్టేద్దాం. నెక్స్ట్ ఐఫోన్ 14 Pro Max ఇక్కడ కనబడుతుంది. స్క్రీన్ మీద ఒకసారి మనం పీల్ ఆఫ్ చేద్దాం. సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. డిస్ప్లే మాత్రం హ్యూజ్ డిస్ప్లే అని చెప్పుకోవాలి. చెయ్యి అయితే సరిపోవట్లేదు ఒక చేత్తో వాడడానికి. అండ్ డైనమిక్ ఐలాండ్ పంచ్ హోల్ కట్అవుట్స్ మనకి ఇక్కడ చెక్ చేసుకోవచ్చు, ఇక్కడ కనబడుతున్నాయి. నెక్స్ట్ ఒకసారి పవర్ ఆన్ చేసేద్దాం ఫోన్ని ఫటాఫట్. ఇక యాపిల్ సింబల్ వస్తుంది. నెక్స్ట్ ఒకసారి దీని యొక్క సెటప్ అనేది కంప్లీట్ చేయాల్సి ఉంటుంది. వైఫై అవన్నీ కనెక్ట్ చేసిన తర్వాత సెటప్ అంతా ఫినిష్ చేసి హోమ్ స్క్రీన్లో కలుస్తాను. ఈ లోపల ఒకసారి మనం సిమ్ ట్రైన్ చెక్ చేద్దాం. మనకి యూఎస్ వేరియంట్ అయితే 2 ఈ సిమ్సే వస్తాయి. ఇది ఇండియన్ వేరియంటే కాబట్టి మనకు ఒక ఫిజికల్ సిమ్ ఉంది అండ్ ఒకటి ఈ సిమ్. అండ్ ఇక్కడ కంపేర్ చేసి చూసుకున్నట్లయితే బోర్డర్స్ మనకి స్టెయిన్లెస్ స్టీల్ బాడీతో వస్తుంది 14 Pro Max, మీకు 14 అల్యూమినియం బాడీతో వస్తుంది. అండ్ స్క్రీన్స్ విషయంలో 6.1 ఇంచ్ స్క్రీన్తో ప్రో వేరియంట్స్ వస్తుంటే, నాన్ ప్రో వేరియంట్స్ వస్తుంటే, ప్రో మ్యాక్స్ ప్లస్ వేరియంట్ మాత్రమే మనకి 6.7 ఇంచ్తో వస్తుంది. అండ్ బ్రైట్నెస్ పరంగా మాట్లాడుకున్నట్లయితే ఎక్కడో 0.0% మాత్రమే 14 Pro Max కొంచెం బ్రైట్నెస్ ఎక్కువ అనిపిస్తుంది. నార్మల్గా కంపేర్ చేస్తే 14 సిరీస్ అన్నీ మనకి బ్రైట్నెస్ ఒకే రకంగా కనబడుతున్నాయి ఫుల్ బ్రైట్నెస్లో పెట్టుకున్నప్పుడు. మధ్యాహ్నం టైంలో అయితే నేను చెక్ చేశాను, బ్రైట్నెస్ పరంగా మాత్రం టాప్ లెవెల్ బ్రైట్నెస్ అని చెప్పుకోవాలి. అండ్ మేజర్ హైలైట్ పాయింట్ ఈ కెమెరా బంప్స్ అని చెప్పుకోవాలి. 48 మెగాపిక్సెల్ కెమెరాస్ని ఈసారి తీసుకొచ్చారు. టోటల్గా 68% లార్జర్ సెన్సార్స్ అని చెప్పుకోవాలి ప్రీవియస్ జనరేషన్తో కంపేర్ చేస్తే. 12 మెగాపిక్సెల్ వైడ్ యాంగిల్ అండ్ 12 మెగాపిక్సెల్ టెలిఫోటో లెన్స్ని ఇస్తున్నారు. అండ్ లైడార్ సెన్సర్ మనకి ఇక్కడ కనబడుతుంది. అండ్ డ్యూయల్ టోన్ ఫ్లాష్ మనకి కనబడుతుంది. మ్యాట్ ఫినిష్లో యాపిల్ లోగోతో మనకి బ్యాక్ సైడ్ ఫినిష్ అయితే వస్తుంది. అండ్ బాటంలో చూసుకున్నట్లయితే స్పీకర్ గ్రిల్స్, టైప్ సి పోర్ట్ అండ్ ఇందులో మైక్రోఫోన్ ఉంది. అండ్ రైట్ సైడ్లో పవర్ రాకర్ కనబడుతుంది. ఫింగర్ ప్రింట్స్ని అట్రాక్ట్ చేస్తుంది సైడ్ బాడీ వచ్చేసరికి. లెఫ్ట్ సైడ్ వాల్యూమ్ అప్ అండ్ డౌన్ రాకర్, సైడ్ స్లైడర్ అండ్ సిమ్ ట్రూ మనకి ఇక్కడ కనబడుతున్నాయి. అండ్ బ్యాక్ ఇక్కడ మీరు చెక్ చేసుకోవచ్చు, కలర్ చేంజ్ అవుతుంది. ఇది సమ్ సార్ట్ ఆఫ్ స్కై బ్లూ, డీప్ పర్పుల్, గ్రే ఫినిష్ కూడా మనకి వస్తుంది. టోటల్ 3-4 కలర్స్ ఇందులో కనబడుతున్నాయి. మిడ్ నైట్ బ్లాక్ లా కూడా కనబడుతుంది అప్పుడప్పుడు. అండ్ ఈ డైనమిక్ ఐలాండ్ గురించి ఎక్కువ మాట్లాడాలి. ఫస్ట్ మీరు ఒకసారి ఫర్ ఎగ్జాంపుల్ రికార్డింగ్స్ చెక్ చేసుకోండి. వాయిస్ మెమోస్ ఎవరైనా తీసుకుంటే ఇక్కడ మీకు టాప్లో చెక్ చేసుకోవచ్చు. డైనమిక్ ఐలాండ్లో మీరు ఏదైనా వాయిస్ రికార్డింగ్ స్టార్ట్ చేసి బాటమ్కి వచ్చేస్తే, హోమ్ స్క్రీన్కి వచ్చేస్తే ఈ రకంగా మనకి ఒక పాపప్ కనబడుతుంది. అక్కడ నుండి మీరు స్విచ్ అవ్వచ్చు, డైరెక్ట్ యాప్లోకి వెళ్ళచ్చు. లాంగ్ ప్రెస్ చేసి పట్టుకుంటే సౌండ్ రికార్డింగ్ ఆపేయాలా, లేకపోతే ఆపేసిన తర్వాత అది సేవ్ చేసుకోవచ్చు, లేకపోతే డిలీట్ చేసుకోవచ్చు. మీరు కావాలనుకుంటే అక్కడ నుండి వినొచ్చు, లేదంటే యాప్కి కూడా రీడైరెక్ట్ అవ్వచ్చు. దాని మీద లాంగ్ ప్రెస్ చేసి పట్టుకుంటే మళ్ళీ మీకు ఆ యాప్ అనేది డైనమిక్ ఐలాండ్లోంచి క్లోజ్ అయిపోవడం జరుగుతుంది. అండ్ నెక్స్ట్ మనకి ఇంకొక వేరే స్టాప్ వాచ్ కానివ్వండి, టైమర్ కానివ్వండి, మీరు ఏదైనా తీసుకుంటే దాని నుంచి మీరు హోమ్కి వచ్చేసినా సరే వెంటనే డైనమిక్ ఐలాండ్లోకి తీసేసుకుంటుంది. అండ్ పైన ఈ టైమర్ ఏదైతే ఉంటుందో ఆ టైమర్ని లాంగ్ ప్రెస్ చేసి పట్టుకుంటే మీరు కావాల్సిన టైమర్ని పాస్ చేయవచ్చు, ప్లే చేయవచ్చు.
అండ్ లేదు క్లోజ్ చేసేయాలనుకున్నా సరే మీరు క్లోజ్ చేసేసేవచ్చు. అండ్ ఒకవేళ మీరు ఏదైనా మ్యూజిక్ ప్లే చేసినా కానివ్వండి, మ్యూజిక్ ప్లే చేసి హోమ్ స్క్రీన్కి వచ్చేస్తే వెంటనే డైనమిక్ ఐలాండ్లోకి వెళ్ళిపోతుంది. అది సింగిల్ ట్యాప్ చేస్తే మీకు వెంటనే యాప్కి అయితే స్విచ్ అయిపోతారు. లేదు లాంగ్ ప్రెస్ చేసి పట్టుకుంటే మాత్రం అప్పుడు మనకి మల్టీ ఫంక్షన్స్ అయితే ఇక్కడ మనకు కనబడతాయి. సాంగ్ని మీరు కావాలనుకుంటే ఫార్వర్డ్ అండ్ ప్రీవర్డ్ చేసుకోవచ్చు. టైం లైన్ మీద ఇక్కడ నుంచి ఇక్కడికే మీరు స్విచ్ అవ్వచ్చు. మ్యాక్బుక్ ప్రోలో మీకు టచ్ బార్లో ఈ రకమైన ఫీల్ అయితే కలుగుతుంది. అండ్ మీరు సాంగ్స్ని స్విచ్ అవ్వచ్చు, సాంగ్ ఫార్వర్డ్ అండ్ ప్రీవర్డ్. మీరు సాంగ్ని స్విచ్ అవ్వచ్చు, సాంగ్ పాజ్ అండ్ ప్లే కూడా మీరు చేసుకోవచ్చు. అండ్ ఒకవేళ మీరు యాపిల్ ఎయిర్పాడ్స్ ప్రో కానివ్వండి, ఏదైనా కానివ్వండి, వీళ్ళు యాక్సరీస్ ఏమైనా కనెక్ట్ చేసినా సరే వెంటనే మీకు ఇక్కడ పాపప్లో డైనమిక్ ఐలాండ్లో అయితే కనబడుతుంది. సో ఒక ముక్కలో చెప్పాలంటే డైనమిక్ ఐలాండ్ వెంటనే నాకైతే ముద్ద చేసింది. ఉపయోగించుకోవాలనుకునే వాళ్ళకి మాత్రం చాలా బాగా ఉపయోగపడుతుంది డైనమిక్ ఐలాండ్. అండ్ నెక్స్ట్ ఈ బ్రైట్నెస్ పరంగా మాట్లాడుకుంటే 2000 నిట్స్ బ్రైట్నెస్ని ప్రొవైడ్ చేస్తున్నారు. ఓలెడ్ ప్యానల్ ఇది. అండ్ ఇది LTPO ప్యానల్ కాబట్టి మీకు 1 Hz నుండి 120 Hz వరకు ఇది స్విచ్ అవుతుంది. బ్రైట్నెస్ మీరు అడ్జస్ట్ చేసుకునే లెవెల్ని బట్టి. లాస్ట్ జనరేషన్ మీకు 10 Hz to 120 Hz ఉండేది. ఇప్పుడు మీరు ఆల్వేస్ ఆన్ డిస్ప్లే కనుక యూస్ చేస్తే 1 Hzకి పడిపోతుంది. ఫర్ ఎగ్జాంపుల్ ఇక్కడ మీరు పవర్ బటన్ క్లిక్ చేయగానే ఇలా ఓన్లీ 1 Hzకి షిఫ్ట్ అయిపోయి పవర్ అనేది చాలా తక్కువ కన్జ్యూమ్ అవుతుంది. ఈ కైండ్ ఆఫ్ ఆల్వేస్ ఆన్ డిస్ప్లేని మ్యాక్సిమం ఇంకా నెక్స్ట్ జనరేషన్ ఆండ్రాయిడ్ ఫోన్స్లో కాపీ అయితే చేసేస్తారు. ఇక్కడ మీరు చెక్ చేసుకోవచ్చు, ఆల్వేస్ ఆన్ డిస్ప్లేకి నార్మల్ లాక్ స్క్రీన్కి స్విచ్ అవుతుంది. మీకు ట్యాప్ చేసినప్పుడు నార్మల్ లాక్ స్క్రీన్ ఇది. ఆల్వేస్ ఆన్ డిస్ప్లే యూస్ చేసినప్పుడు మాత్రం చాలా డిమ్ బ్రైట్నెస్తో అయితే మనకు కనబడుతుంది. ఈ లాక్ స్క్రీన్ని మీరు కావాలనుకుంటే కస్టమైజ్ చేసుకోవచ్చు. ఆల్రెడీ చాలామంది iOS 16కి అప్గ్రేడ్ అయిన వాళ్ళకి ఈ ఫీచర్ని ఆల్రెడీ ఉపయోగించుకుంటూనే ఉంటారు. అండ్ ఇక్కడ మీకు విడ్జెట్స్ ఉన్నాయి, చాలా కావాల్సిన విడ్జెట్స్ ఉన్నాయి. ఏదన్నా 3 విడ్జెట్స్ వరకు మీరు ఉపయోగించుకోవచ్చు. లాంగ్ విడ్జెట్స్ అయితే 2 విడ్జెట్స్ వరకు మీరు ఉపయోగించుకోవచ్చు. షార్ట్ విడ్జెట్స్ మాక్సిమం 4 వరకు ఉపయోగించుకోవచ్చు. నెక్స్ట్ మనం ఒకసారి కెమెరాస్ గురించి మాట్లాడుకుందాం. కెమెరాస్ అనగానే మొట్టమొదటిగా మనకు గుర్తొచ్చేది 48 మెగాపిక్సెల్ కెమెరా, 4K 60 FPS వరకు సపోర్ట్ చేస్తుంది. వీడియో రెజల్యూషన్ అనేది 13 Pro Max సిరీస్తో కంపేర్ చేస్తే వీడియో క్వాలిటీ అనేది ఈసారి ఇంకా చాలా ఎన్హాన్స్ అయింది. షార్ప్నెస్ అయితే నెక్స్ట్ లెవెల్ ఉంది. అండ్ ఓవర్ సాచురేట్ అవ్వడం కానివ్వండి ఏమీ లేవు. వీడియో మోడ్లో మీరు ఇక్కడ చెక్ చేసుకోవచ్చు. వైడ్ యాంగిల్లో రికార్డ్ చేయొచ్చు. 1x 2x 3x వరకు మీరు వీడియోస్ని అయితే స్విచ్ అవ్వచ్చు. మాక్సిమం 9x వరకు జూమ్ చేసుకొని మనం వీడియోస్ అయితే రికార్డ్ చేసుకోవచ్చు 4K 60 FPSలో. అండ్ ఫోటో మోడ్లో చూసుకున్నట్లయితే 0.5x అంటే వైడ్ యాంగిల్ కెమెరా నుంచి 2x 3x టెలిఫోటో లెన్స్కి మీరు స్విచ్ అవ్వచ్చు. అండ్ మాక్సిమం 15x వరకు జూమ్ చేసి వీడియోస్ అయితే రికార్డ్ చేయొచ్చు. అండ్ నెక్స్ట్ సినిమాటిక్ మోడ్ ఉంది. సినిమాటిక్ మోడ్లో 1x 3x వరకు మీరు జూమ్ చేసుకొని షార్ట్స్ అయితే తీసుకోవచ్చు. సో సినిమాటిక్ మోడ్లో కూడా ఈసారి అప్గ్రేడ్ అయితే ఉంది. మాక్సిమం మీరు 4K 30 FPS వరకు సినిమాటిక్ మోడ్లో ఎక్స్పీరియన్స్ చేయొచ్చు. అండ్ అడ్వెంచర్ మోడ్లో అంటే స్టేబిలైజేషన్ మోడ్లో 2.8K 60 FPS వరకు వీడియోస్ అయితే రికార్డ్ చేసుకోవచ్చు. నార్మల్గా అయితే అడ్వెంచర్ మోడ్లో 1080p అంటే హెచ్డీలో 60 FPS అండ్ 2.8Kలో 60 FPS వరకు మనకి సపోర్ట్ చేస్తుంది. నెక్స్ట్ ఫోటో మోడ్, ఫ్రంట్ ఫేసింగ్ కెమెరా. అండ్ ఫ్రంట్ ఫేసింగ్ కెమెరాలో వీడియోలో 4K 60 FPS వరకు మీరు వీడియోస్ రికార్డ్ చేసుకోవచ్చు. అండ్ సినిమాటిక్ మోడ్లో 4K 30 FPS వరకు ఫ్రంట్ ఫేసింగ్ కెమెరాని యూస్ చేసి కూడా మీరు వీడియోస్ అయితే రికార్డ్ చేసుకోవచ్చు. అండ్ ఫ్రంట్ ఫేసింగ్ కెమెరాలో కూడా చాలా వరకు ఫీచర్స్ అంటే ఆటో ఫోకసింగ్ ఫీచర్ అనేది తీసుకురావడం వల్ల మాక్సిమం సినిమాటిక్ మోడ్ కూడా చాలా బాగా ఉపయోగపడుతుంది. మీరు ఆబ్జెక్ట్స్ నుండి ఫేస్కి ఈజీగా ఇది ట్రాక్ చేసుకోగలుగుతుంది. అండ్ స్లో మోషన్ అవైలబుల్గా ఉంది, టైమ్ ల్యాప్స్ కూడా అవైలబుల్గా ఉంది. ఫ్రంట్ ఫేసింగ్ కెమెరాని యూస్ చేసి చాలా వరకు వీడియో శాంపుల్స్ అండ్ ఆడియో ఇమేజ్ శాంపుల్స్ అయితే నేను రికార్డ్ చేశాను. ఇమేజెస్ వరకు ఈ వీడియోలో అయితే ప్లే చేస్తాను. ఇక్కడ మీరు చెక్ చేసుకోవచ్చు. రేర్ సైడ్ కెమెరా వైడ్ యాంగిల్తో తీసిన షాట్. అండ్ ఇది రేర్ సైడ్ కెమెరా రా షాట్, ఓన్లీ షాట్ 82 MB వరకు మనకు రెజల్యూషన్ అయితే పడ్డది. అండ్ రేర్ సైడ్ కెమెరా వైడ్ యాంగిల్ షాట్ ఇది. నెక్స్ట్ ఇది రేర్ సైడ్ కెమెరా పోర్ట్రేట్ షాట్ 1xలో తీసింది. నెక్స్ట్ ఇది రేర్ సైడ్ కెమెరా పోర్ట్రేట్ షాట్ 2xలో తీశాను. డీటెయిల్స్ ఇక్కడ మీరు చెక్ చేసుకోండి. అండ్ సెల్ఫీ షాట్ ఇది, ఎటువంటి మోడ్స్ ఏమీ అప్లై చేయలేదు. సెల్ఫీ షాట్ 1x. అండ్ సెల్ఫీ షాట్ ఇది పోర్ట్రేట్లో తీసిన షాట్. మీకు ఒకసారి డీటెయిల్స్ చెక్ చేసుకోండి, ఎడ్జ్ డిటెక్షన్ అంతా. అండ్ సెల్ఫీ కెమెరా ఇది వైడ్ యాంగిల్లో తీసిన షాట్. ఎడ్జ్ డిటెక్షన్ అండ్ డైనామిక్ రేంజ్ చెక్ చేసుకోండి టాప్లో. ఈ ఫోటో అయితే కేవలం డైనామిక్ రేంజ్ చూపించడానికి తీశాను. ఈ ఇమేజ్ శాంపిల్స్ని అండ్ వీడియో శాంపిల్స్ని రెండింటిని కలిపి కెమెరా రివ్యూ అని చెప్పి ఇంకొక వీడియో అయితే అప్లోడ్ చేస్తాను. మాక్సిమం iPhone 14 వీడియో త్వరలో మీకు వస్తుంది. ఆ వీడియోని కూడా చూసి ఎంకరేజ్ చేయండి. వీడియో నచ్చినట్లయితే మాత్రం ఖచ్చితంగా లైక్ చేయడం మాత్రం మర్చిపోమాకండి. కింద లైక్ బటన్ ఉంటుంది, లైక్ బటన్ క్లిక్ చేయండి. అండ్ ఇలాంటి మరిన్ని టెక్ ఇన్ఫర్మేషన్ వీడియోస్ కోసం మన ఛానల్ని మాత్రం ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకొని ఎంకరేజ్ చేస్తుండండి. అండ్ బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసి పెట్టుకోండి. సేల్స్లో iPhone 13 సిరీస్కి సంబంధించి కూడా చాలా అప్డేట్స్ మీకు ఇస్తూ ఉంటాను. రెగ్యులర్గా వీడియోస్ అప్లోడ్ చేస్తూ ఉంటాను. సో దిస్ ఇస్ యువర్ తరుణ్. And for surely in the next video, signing off now friends.